ตัวนี้ไฟนี่คือว่าปรับเข้ามาต่ำสุดปกติแล้ว หรือว่าสมมุติว่ามันดีดลง นี่มัน อันนั้น สมมุติว่าเวลามันตัดมันหยังน่ะ เจ้ามาเอาขึ้นคือเก่า สุกตัวนี้ขึ้น ตัวเซฟตี้เพิ่น เห็นว่าเวลาไฟ ว่าแต่ไฟลับ คำไฟเฮือนหมู่มันหยัง คำว่าเจ้าเฮ็ดบ่เป็นกะ แม่นเจ้าอัน ไปบอกเขาลุงแก้วมาเบิ่งเด้อ เจ้าต้องกล้าปากกล้าเว้า เพราะว่าตัวนี้ คำว่าฟ้าฮ้องฟ้าหยังน่ะ มันสิอยากตัดโดด คำฟ้าหลังฟ้าหยังแตกแฮงเวลาฝนตก พ่อ พ่ออะไร พ่อให้ พ่อเจ้าให้เนาะ หวดเนาะ โดย ยังหม้อนึ่งเนาะ โดย หม้อนึ่งแล้วก็เตาเนาะ โดย หม้อนึ่งแล้วก็เตาพี่น้องเอ้ยเนาะ เพราะว่าทางเบิ่ง เดี๋ยวให้เขามามื้ออื่น น่าสิซื้อมาให้ หม้อนึ่งกับ สบายดี สบายดีเนาะ พ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ เบิดสู่หม่องสู่บ่อน ว่าสิเป็นพี่น้องทางฝั่งลาวเนาะ กราบสวัสดีพี่น้องทางฝั่งไทยอีกเทื่อหนึ่ง พบพ้อกับช่องยูทูบของว่าเวียงชัยใจเกินร้อยพี่น้องเนาะ อีกคือเก่าคือเดิมพี่น้องเนาะ อยู่ทางบ้านทางเฮือนของน้องๆคือเก่าพี่น้อง ยังบ่ได้กลับเนาะพี่น้องเนาะ แต่ว่ามื้อนี้เนาะพี่น้อง บ่าวเวียงสิเข้าไปอัปเดตทางบ้านทางเฮือนของน้องมาย ก่อนขึ้นบ้านใหม่มื้ออื่นเนาะพี่น้อง เพื่อมื้ออื่นนี่สิขึ้นบ้านขึ้นเฮือนใหม่เนาะพี่น้องเนาะ เฮือนน้องมาย จั่งใดก็มาเบิ่งมาชมกันเนาะ สิเบิดสู่ผู้สู่คน โอ้ แดดพี่น้องเอ้ยเนาะ แดด เดี๋ยวเราสิเข้าไปอัปเดตนะฮะ อยู่ทางบ้านทางเฮือนของน้องมายนี่แหละพี่น้องเนาะ มื้อนี้ก็บ่าวเวียงเข้ามาสาย คลิปก็อาจสิน้อยคลิปแน่เนาะพี่น้องเนาะ จั่งใดก็บ่ว่ากันเนาะ FC พยายามเฮ็ดคลิป ตอนแรกคิดว่าสิบ่ได้มาส่ำใดมื้อนี้พี่น้องเอ้ย เพราะว่าทางบ่าวเวียงเองนั่น มาแต่บุญแต่รองแน่เนาะพี่น้องเนาะ ตอนแรกคิดว่าสิบ่ได้มาส่ำใดพี่น้อง วันนี้ก็เลยอันนั้นแน่พี่น้องเนาะ จั่งใดก็มาเบิ่งมาชมนำกันพี่น้อง FC ฮักแพงเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ เดี๋ยวเฮาสิขึ้นไปเบิ่งทางเฮือนน้องมายเนาะ เมื่อวานนี่เฮ็ดฟืนเฮ็ดไฟแล้ว มันก็ยังบ่ได้อันนั้นปานใดพี่น้องเนาะ จั่งใดก็มาเบิ่งมาชมกันอีกเทื่อหนึ่งพี่น้องเนาะ เฮ็ดอันไฟเฮ็ดหยังแล้ว แล้วก็เฮาก็บ่ได้อันนั้น จั่งใดก็มาเบิ่งมาชมกันพี่น้องเอ้ย ไป น้องผู้ช่วยกับมันช่างพุทธเพิ่นมาอาบน้ำ อาบน้ำเตรียมกับ ฮะ ปลาเพิ่นก่อน หยัง เพิ่นว่าบ่ให้เมือว่าถ้าคั่วปลาก่อนเพิ่นว่า คั่วปลาซะอีกบัด เพิ่นสิขึ้นเฮือนน้องมายเพิ่นจะเอา อ๋อ สบายดีเด้อ เออ คั่วมื้อนี้เลยบ่ แม่นแล้ว คั่วไว้มื้อนี้เลย ก็แช่ตู้ไว้ อ๋อ มื้ออื่นบ่ล่ะ มื้ออื่นบ่ ฮะ แม่น สบายดีช่างพุทธ สบายดี โดย พี่น้องเอ้ย สบายดีเด้อน้องจ้อย คั่วปลา เอ้ย ดาวล่ะ เอ้ย ก็เพื่อนมาดาวมา มา คั่วปลาขึ้นเฮือน คั่วอยู่อัน ได้ปลา กลับมาทางนี้ก่อนพี่น้อง จ้ะ โอ้ย สบายดีเด้อ โอ้ย กินข้าว ได้หยังกิน คั่วลาบ คั่วลาบมาแต่เฮือนดองบ่ แม่น ดองทางพุ้นตักให้ เออ เฮ้ย ไปดิ คือมุมแท้ปากนะ มาเด้อ มาเด้อ ฮะ ออกมาแต่โดนบ่ เออ ไปเฮือนน้องมา อันเฮือนน้องดาว เฮือนฮู้ว่าน้องมายอยู่นี่ เอาแล่นไปยังเฮ้ยน่ะ ฮะ แล่นไปไสอะน่ะ ดินขี้ดิน ดินดินทราย อ๋อ บ่ฮอดหรอก 10 โมงว่าอันใดกะ 8 9 โมงนี่แหละ 8 โมงนี่แหละ บ่ฮอดหรอก 10 โมง แม่น ของ คือว่า คือของเฮาบัดมันเป็นยาคูบัดอาศัยใช้รอบเที่ยงเนาะ ไปอยู่เลย ไปอยู่เรือน เบิ่งน้องเด้อหิน เบิ่งน้องเด้อ อย่าให้น้องไปทางพุ้นเด้อ ไปเฮือนเจ้า มา ไปเบิ่งหลานเด้อ เด้อ ให้เอาน้องมาพี่เด้อ เสียงมานำมาจากไปเอาไป เร็วไปเร็ว อ่ะ มาทางเฮือนมาก่อนพี่น้องเนาะ สิขึ้นเฮือนมื้ออื่นพี่น้องเนาะ ทางเฮือนของน้องไม้ สิขึ้นเฮือนมื้ออื่น เตรียมเนาะพี่น้องเนาะ เตรียมสิขึ้นเฮือนมื้ออื่นแล้วพี่น้องเนาะ หลอดฟืนหลอดไฟคือว่าเฮาก็เตรียมแล้วมื้อวานนี่ เฮ็ดให้แล้วไปเลยมื้อวานนี่ ย่านว่าบ่ทัน จนค่ำเมือกับช่างเพิ่นมื้อวานนี่พี่น้อง เดินสายฟืนสายไฟ ตัวนี้ก็เรียบร้อย ใส่สวิตช์อยู่ห้องน้ำนี่แยกออกมาจากหมู่แล้ว ตรงกลางเทิงนี่ มันยังซะอันนี้ เพิ่นเอามาแต่ทางใดซะตัวนี้ เป็นสานเป็นถ่าน ถ่านเอามาใช้ถ่าน มาแต่เฮือน อันเก่าหั่นบ่ โดย บอกพ่ออยู่บ่เอามานี่ บอกแล้ว บอกแล้ว ไป ขึ้นไปเทิงเฮือน พ่อยังบ่ช่วงบ่คือมานำเอื้อย ยังอยู่ ไปขึ้น ซื้อมากินต่ออีก โอ้ย เมื่อยได้ข่อย ข่อยเอาเมื่อยนำตัวนี้แล้วเดี๋ยวนี้ ปาเด้อ ข่อยบ่เข้าไปหรอกจ้ะมื้อนี้ คิดว่าสิเข้าไปแวะเพิ่นอยู่ คือสิบ่เข้าไปหรอกจ้ะมื้อนี้ คือลูกชายคือว่ามาแล้ว ตัวนี้เป็นไฟตัวนี้เนาะพี่น้อง เป็นไฟหลอกตัวนั้น เฮาสิติดใส่ทางหน้าทางเข้าตัวนั้น และตัวนี้เป็นไฟหลอกนี้เนาะพี่น้องเนาะ เห็นไหมพี่น้องไม้สิบอกนี่ เข้ามาลองเปิดเบิ่งได้บ่ ตัวนี้เป็นหลอกนี้ ตัวนี้เป็นหลอกนี้ ตัวนี้เป็นกลาง เป็นข้างนี้ ตัวนี้เป็นข้างนี้ เพราะว่ามันมีสามบ่อนกะลานตัวนี้นะ ให้ซื้อมาใส่ ตัวนี้เป็นตัวใหม่ แต่ตัวในพุ้นน่ะเป็นตัวอยู่นี่ ตะกี้ย้ายเข้าไปห้องนั้น ห้องในพี่น่ะ ห้องในพี่น่ะ สิมีแต่ห้องในห้องเดียว นี่ แต่ตัวนี้มันยังบ่มี ถ้าว่าเฮาสิเพิ่มหลอดไฟแล้วเฮาจังหันไปใส่ตัวนี้ ตัวนี้มันบ่ได้มีหยัง มีแต่ตัวนี้ หลอดเดียวนี้ เฉพาะอันตัวนี้ ตัวอันตัวเก่าหัน ตัวนี้เอามาแยกมาห้องพี่ อัดประตูไว้แล้วก็ปล่อยรถลูกนะ อัดประตูไว้นี่ อย่ามันลง มันบ่มาดอก เอ้า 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 มาพี่ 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 มีดมีบ่ มีดนี่ แกะอันสก๊อตเทปนี่ อันออกนี่ แกะสก๊อตเทปออก เอฟซีเพิ่นเป็นห่วง เพิ่นย่านมันจังเลย เพิ่นว่า พื้นมันช้า เพิ่นว่า เพราะว่าเพิ่นพับให้ตอนเฮาใส่รถ แกะอันนั้นก็ได้ แกะบางรอยต่อก็ได้ เพิ่นพับให้ตอนที่อันนั้นนะซื่อ ตัวนี้สิเป็นตัวกลางนำเด้อ ตัวนี้สิเป็นตัวกลาง เป็นตัวกลาง ตัวนี้ปะไว้คือเก่า เพราะว่าตัวนั้นน่ะมันไฟมันเหลือแล้วก็เลยอันนั้น เอาเจ้าคือแกะถุงยางออก สิเอาถุงยางออกได้บ่ อ้ายว่าให้เอาออกแต่ตัวเทปนี่เด้ มันเอาออกเลย เห็นว่าเฮาใส่ถุงยางนั่น เขาเฮายังมีผ้าปูก็เอาออกก็ได้ สิเป็นหยัง มันติดกันเลย ฮะ มันจะมีตัวเทปนะ สีของรถตัวเทป บ่ได้ ฉันบอกเอาเลย ออกไปก็ออก แต่มันได้ติดกันได้ เอาออกรถ ขึ้นโตะไปได้ เฮาจังนะ เนาะ กินข้าวกับหยังเฮ้ย กินข้าวกับหยังอะ นั่น ถอกน้ำเบิดเด้อเด้อ นั่นตัวเบิดเด้อเด้อ เหี่ยวไผ ฮะ เอาไหมเนี่ย ตัวจะเหี่ยวใช่แล้วบัดนี้ เทื่อใหญ่หั่นเด้อ เอา มื้ออื่นก็ขึ้นนะ เฮาออกแล้วซันไว้ มันกลัวมันจังเลย มันฮอดบ่ดีโตซะ ออกไหมนิว นิว นิวออกก่อน นิว นิวออกก่อน เออ โอ้ จนจงเนาะ เฮาโคตรไว้หลายมื้อพุ้นเนาะ งามบ่ดี งามบ่ดี เสื้อหมอนิวนี่ฮะ เออ บ่ได้จังเอาสาดมาปูมันจังบ่ทรงนะ ได้สิเอาเตียงนำเพื่อนน้องดาวมาให้ ให้น้องๆเพิ่นหามมาอันอยู่นี่ เพราะว่าให้คุยกับผู้ใหญ่เพิ่นแล้ว เอามาไว้กลาง อันนี้ ฮะ เข้าใจอยู่บ่ตัวนี้น่ะ เวลามันดีดลงน่ะ ตัวนี้ไฟนี่คือว่าปรับเข้ามาต่ำ ต่ำสุดปกติแล้ว หรือว่าสมมุติว่ามันดีดลง นี่มัน อันนั้น สมมุติว่าเวลามันตัดมันหยังน่ะ เจ้ามาเอาขึ้นคือเก่า สุกตัวนี้ขึ้น ตัวเซฟตี้เพิ่น เห็นว่าเวลาไฟ ว่าแต่ไฟลับ คำไฟเฮือนหมู่มันหยัง คำว่าเจ้าเฮ็ดบ่เป็นกะ แม่นเจ้าอัน ไปบอกเขาลุงแก้วมาเบิ่งเด้อ เจ้าต้องกล้าปากกล้าเว้า เพราะว่าตัวนี้ คำว่าฟ้าฮ้องฟ้าหยังน่ะ มันสิตัดโดด คำฟ้าหลังฟ้าหยังแตกแฮงเวลาฝนตก อ๋อ เต้อ คักแล้วบาดนี้ คักแล้วบาดนี้ เออ เต้อ สิมานอนเฮือนใหม่บ่นี่ฮะ สิมานอนเฮือนใหม่บ่ ป้า คักแล้วบาดนี้ เออ ออกจากถุงส่ง ปอ กินดินทรายออกแต่ถุงส่งเนี่ย นั่งกองดินทราย เตรียมพร้อมคักแน่เลย โดย พร้อมแน่เนาะ ย่านว่าบ่ฮู้ เวลาไฟตัดไฟหยัง คำเจ้าเฮ็ดบ่เป็นกะต้องเอิ้นเพิ่น ตัวนี้ก็สิเป็นปลั๊กตัวนี้ มาเปิด มื้ออื่น ได้เครื่องของได้สิเอามาครบบ่ได้ ยังแต่เครื่องนุ่งกับ อ๋อ ที่นอนเก่ากับผ้าห่มเก่า พอดีแล้วตอนเช้าเจ้าก็ไปเอามื้อ เอามา เฮานอน เพราะว่าบ่าแดงนี่เฮายังแน่นอนอยู่พุ้นอยู่เนาะ ยังอย่าไปเยี่ยวใส่ได้ ถ้าแน่นอนจะไปเยี่ยวใส่แล้วบ่หาฮะ เอ้า บ่ช่างกันนะ ช่างกันนะ เออ เอ้า โอ้ย มึงได้หัวไปตำเลย มึงมัวจะพาน้องแล่นเด้อ พาน้องแล่นเด้อ มาเทียบเป็นกลางเนี่ยนะ บ่จ้าหรอก บัดเฮาสิ บัดสิลงไปแล้วจังกายไว้ เป็นอะไรเพิ่นเฮ็ดให้เป็นจุดเป็นบ่อนเนี่ย คักอยู่บ่บัด คักอยู่เนาะ เพราะว่าเพื่อความปลอดภัยหั่นแหละพี่น้องเนาะ แต่ก็บ่ให้ประมาท แน่นอนว่านั่น มายังเจ้าเว้า เจ้าเว้าเมื่อวานนี่น่ะ บ่มีหยัง บ่มีหม้อนึ่งบ่ โดย บ่มีหม้อนึ่งกับอันหวดนี่ก็บ่มีบ่ หวดเอามาม้วยแล้ว ฮะ เอาของพ่อ พ่อเจ้าซานนะ โดย พ่อน้องพ่อแหละพ่อให้ พ่อเจ้าให้เนาะ หวดเนาะ โดย ยังหม้อนึ่งเนาะ โดย หม้อนึ่งแล้วก็เตาเนาะ โดย หม้อนึ่งแล้วก็เตาพี่น้องเอ้ยเนาะ เพราะว่าทางเบิ่ง เดี๋ยวให้เขามามื้ออื่น นายสิซื้อมาให้ หม้อนึ่งกับเตา พี่น้องเนาะ หม้อแกงนี่มีอยู่แล้วว่า หม้อแกง พอมีอยู่ มีอยู่เนาะ โดย หม้อนึ่งเตาแล้วก็ ตะกี้คิดว่าสินั่น กระโตกช่วยเข่าเด้ บ่มี ติบเข่าเด้ บ่มี เออ เดี๋ยวมื้ออื่นอ้ายสิซื้อเข้ามา เพราะมื้อนี้อ้ายมาสายแน่ บ่าย 2 เนี่ย อ้ายก็เลยบ่ได้แวะตลาดเลย เร่งรถขึ้นมาเลย ย่านมันค่ำ ยังเหลือพวกติบข้าวมายังนี่แหละพี่น้องเนาะ กระสอบกระซาม พอได้มาข้าวมาน้ำเนาะ โดย พี่น้องฟังเบิ่ง ฟังเบิ่งคำว่าเขาบ่จิตขึ้นมาทัน เพิ่นสิขึ้นมาทางนี้บ่ มื้ออื่นบางเทื่อก็สิซื้อแหละ ฝากติดรถเพิ่นเลยพี่น้องเนาะ เฮาก็ซื้อให้ทางน้องมาย พอเพิ่นอันนั้น พอเพิ่นได้นั่น คือว่า เบิ่งถืกหลานนะลูก อย่าพาน้องเฮ็ด เจ้าสิมานอนนำน้องบ่ ข้อยถาม เจ้าสิมานอนพี้บ่ ฮะ เจ้าสิมานอนนำพี่บ่ อย่าเฮ็ด อย่าเต็งน้อง อย่าเต็งน้อง สิมาอยู่ดอก คำพ่อยังกินเหล้าอยู่นี่เนาะ โดย คำพ่อยังกินเหล้าอยู่นี่สิมาอยู่ดอก คำว่าพ่ออันยังพ่อช่วงพ่อยังแล้วน่ะสิบ่มาเบิ่ง อดเอาหั้นแหละ ฮ้อนก็อดเอาหั้นแหละ ว่าตอนค่ำตอนคืน พยายามอย่าไปเปิดหน้าต่างได้ ข้อยย่านลูกเจ้า อันนี้นะ แบบที่นอนแบบน่ะ ที่นอนมันใกล้อันนั้น มันงอยหั่นนะ โอ้ย เป็นเวรโลดข้อย เอา เอา ผู้ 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 เออ เพราะว่าบ่อยากอันนั้นหั้นนะพี่น้อง ตอนคืนน่ะพยายามห้ามเปิดประตูเด้อ ประตูนี่บ่ต้องเปิด อดเอา เฮ็ดจั่งใด ฟังเบิ่ง ฟังไปเรื่อยๆ พี่น้องเนาะ ความเฮาก็รอถ้าฟังอันความเมตตาจากผู้ใหญ่ใจบุญนั่นแหละ มีพ่อก็จนเฒ่าฟังเบิ่งเพิ่นนั่นนะ เพราะว่าผู้เพิ่นคือสิม่วนนะเนาะ อันนี้เซฟตี้เนาะพี่น้องเนาะ น้องผัดไชเราขึ้นมา เราสิเปิดประตูมาสิ แล้วเราบ่เห็น เราเปิดประตูมาสิ แล้วเราบ่เห็นนะว่า เออ แยกกะลานซื่อบ่เราว่า เซฟตี้ก็ใส่ได้ว่ะ เพราะว่าตอนแรกคิดว่าสิใส่ข้างนี้ มันเป็นไม้เชอร่า มันเป็นไม้เชอร่า มันบ่แข็งแรงนะ ก็เลยใส่ฝั่งนั้น ให้มันตรงข้ามกับห้องนั้นเลย ให้มันตรงกันเลย เพราะว่าสายไฟตัวนี้ สายไฟเข้ากะลานทุกโตนี่ เฮาสิเอาสายใหญ่เบิด เป็นสายใหญ่ แต่ว่าสายหลอดไฟนี่เป็นสายน้อยเนาะพี่เนาะ เพิ่นม่วนแน่เนาะ ม่วนนะ นี่เครื่องที่ว่าเพิ่นเอามา นี่ก็ อ๋อ อันนี้นี่ หวดที่ของพ่อเจ้าเฮ็ดหั้นเนาะ ในช่วงที่อ้ายเข้าไปเบิ่งตอนนั้นเนาะ ตัวนี้เฮาซื้อมาแต่หมู่หนึ่ง ผ้าห่มผ้าตะโตเพิ่นตัวนี้เนาะ ถ้วยนี่ยังพอได้ใช้อยู่ หม้อแกงอันนี้ หม้อแกง หม้อแกงยังมีสองอันเนาะพี่น้องเนาะ พอได้อยู่หม้อแกง มาหยังเนาะ ฮะ ตกเสื่อ ตกเสื่อบ่ ตกเสื่อใหญ่บ่ นั่นแหละเจ้าสิกิ้งตกตุ้ย เฮ้ย เออ เนาะพี่น้อง เด้อ ตอนคืนมันก็อากาศมันก็สิบ่ฮ้อนช่ำตอนเว็นปานใดดอก เดี๋ยวจั่งให้เนาะ น้องๆ เพิ่นหามเตียงนำเฮือนน้องดาวมาแหละ พอได้นั่งตอนเว็น เฮาสมมุติว่าเฮาอยู่ข้างล่างหยัง พอได้นั่ง ได้อันนั้น หลอดไฟหลอดหยังก็ไคอยู่ดอก บัดนี้มันหลายหลอดอยู่ มาเพิ่มหลายหลอดหลายจุดอยู่ มันก็สิฮุ่ง ตอนแรกคิดว่าสิซื้อสีมาทาตัวนี้ เก็บตัวมันยังบ่แล้วนี่ พอดีเงินม่วนใส่กับมัน พวกหลอดไฟหลอดหยังกับให้ค่าช่างค่าหยังพอดีเบิดเลย พุ้นแหละ ฟังเบิ่งผู้ใหญ่เพิ่นฝากมาแล้ว อ้ายสิซื้อมาเก็บนำหลังตัวนี้เด้อ อ้ายสิซื้อมาเก็บนำหลัง เพราะมันก็หลายอย่างอยู่พี่น้องเอ้ยเนาะ เฮาซื้อเข้ามาเมื่อวานนี่ก็ เพราะว่าเซฟตี้ เซฟตี้หั่นแหละ มันสิแพงกว่าหมู่ ตัวกันช็อตนี่แหละ เพราะว่าช่วงนี้ก็คือว่าหั่นแหละ มันเป็นหน้าฟ้าหน้าฝนแน่ เวลาลมเวลาหยังเฮาก็เพื่อความปลอดภัยพี่น้อง เออ สะอื้นนะ เออ สะอื้นนะ เอฟซีเพิ่นถามกันเข้ามาหลายๆ น้องหมายช่วงนี้มีเรื่องหนักใจแฮงได้ เพิ่นว่าบ่ค่อยเห็นยิ้มเห็นแย้ม เพิ่นว่าช่วงนี้ เป็นหยังคือบ่ค่อยเห็นยิ้มเห็นแย้ม คือสิมาขึ้นเฮือนใหม่เลย ตกใจนำเงินดอกอีก ฮะ เอ้า น้องเทคือบอกว่าได้เงินมา 5,000 ขี้ตั๋ว ฮะ ขี้ตั๋ว เราขี้ตั๋ว บ่มีเงินจักกีบ มานะ เอ้า อ้าย ยังดุ อ้ายถามอยู่เฮือนน้องดาวว่าได้เงินเท่าไหร่มาน่ะ ได้เงิน 5,000 เพิ่นว่า บ่เห็น เจ้าแล้วเจ้าก็ถามเบิ่งเราอีกว่า กำไรเงินก็ให้ไปใช้หนี้ให้ได้ก่อนสิดอก มึงเว้าอันนำบ่าวเวียงคือเว้าว่าได้เงิน 5,000 สิดอกเด้อ เจ้าเมือจะถามเบิ่งเราเด้อ โดย ถามแล้วตอนมาตะวิด มันนั่นบ่เป็นได้แบบนี้ เนาะ น้องเอ้ย มันก็สิมาเฮ็ดให้เอื้อยฉันขี้แบบนั่นแหละ บัดนี้พอดีได้สิอยู่นำกันกับพ่อหั่น จักหน่อยก็ฮ้ายกัน ผิดกัน ตีกัน ชอบมึงกว่าบ่เชื่ออ้าย พ่อสิไปแล้ว ฮะ พ พ่อสิไปไทยแล้ว พ่อเจ้านะ โดย น้าเว้าบ่ โดย แล้วว่าถ้าลูกขึ้นเฮือนแล้ว แล้วสิไป อ๋อ แล้วแต่ลาว บ่ต้องห้ามลาวหรอกบัดนี้ โดย ปล่อยไปให้ลาวไปอันตามมันนั่นของลาว คือว่ามีแต่คืออ้ายเว้าเนี่ย เครื่องที่ว่าอ้ายจะซื้อเข้ามาให้มื้อนี้ก็คือว่าเงินที่อ้ายจะจ้างเพิ่นขนแร่ขนทรายหั้นแหละ บัดนี้เพิ่นบ่มาเฮ็ดแหละ ก็คือสิซื้อเครื่องเข้ามาให้เจ้าหั้นนะ ซื้อเครื่องเข้ามาให้เจ้า เพราะอันสิซื้ออันพวกอันนี้แหละ แนวนั่นแนวนี้หั้นแหละพี่น้องเอ้ย มุ้งน่ะมีอยู่บ่มุ้ง มุ้งตัวเก่า หึ ใหญ่เติบอยู่บ่ วิดอยู่บ่ที่นอน น่าจะบ่วิด ฮะ บ่วิด อ๋อ เดี๋ยวสิซื้อมุ้งหลังหนึ่งเนาะพี่น้องเนาะ ซื้อมุ้งแล้วก็ซื้อหม้อนึ่ง แล้วก็แนวช่วยข้าว แล้วก็กระติบข้าวพี่น้องเอ้ย แล้วก็เตา เตา แล้วก็สิไปซื้อถ่านให้ได้มาไว้ให้ใช้ เฮ็ดแนวใดซะเนาะ ตอนแรกก็คิดว่าเงินจำนวนนี้ก็มันก็บ่ถึงบ่หลาย อันที่บ่าวเวียงเว้าว่าสิจ้างพ่อเพิ่นขนดินหั้นแหละ ล้านหนึ่งเนาะพี่น้อง บัดนี้แหละ ในเมื่อพ่อเพิ่นบ่มาเฮ็ด แล้วก็อันนั้นก็มีแต่สิเอาเงินจำนวนที่ผู้ใหญ่เพิ่นอยากให้ในตอนนั้น ก็มีแต่ว่าสิเอามาซื้อเครื่องเข้าเฮือนนี้เนาะ โดย หยังลูก เนาะพี่น้อง บัดนี้นอนอยู่เฮือนหลังนั้นน่ะ สิมีแต่น้องเทบัดนี้เนาะ แล้วเจ้าก็มีแต่ว่าเบิ่งน้องหินนี่แหล้ว เพิ่นสิเอาไปนำบ่นี่ บ่ให้เอาไป บ่ได้ให้เอาไปแล้ว จักหน่อยไปพุ้นหน่อย ไปกินเหล้ากินหยังหน่อย ถิ่มลูกถิ่มหยังน่ะ แฮงกระเต็กเจ้า แฮงกระเต็ก แฮงบ่เป็นตายอันนั้นเลย ว่าสิไปกับน้องน้ำ บิดโทรหาน้องน้ำแล้ว น้องน้ำว่าบ่อยากไปนำพ่อ ย่านพ่อกินเหล้าเมาแล้วพ่อฮ้ายพ่อตี อ๋อ ยังอยากเอาลูกไปนำอยู่ โดย อยากเอาน้องน้ำไป โอ้ยเนาะ ให้ลาวไปผู้เดียวลาวนะ ให้ลาวฮู้จัก มันหยังกะแล้วแต่ลาว เว้าง่ายๆซะ มันปานนี้ยังอันนั่นอยู่ อ้ายก็คืออ้ายเว้าหั้นแหละ คำว่าทางช่วยไล่ก็ช่วยไล่ซ้ำชุมเจ้าสามคนนี้ คำว่าต่อไป คำว่าผู้หลักผู้ใหญ่เพิ่นให้อ้ายเป็นสะพานบุญแบบซื้อข้าวซื้อน้ำมายังมา มีหยังเพิ่มเติมกะ คำว่าหลายคนหลายก็คือเว้านะ เฮาก็เฮ็ดตามจุดประสงค์ของผู้ใหญ่เพิ่น มีแต่ว่าเบิ่ง มีหยังกะมีแต่ว่าถามเขาอันผู้ช่วย หรือว่าถามทั้งป้าพรลุงแก้วเนี่ยเด้อ เฮาต้องกล้าปากกล้าเว้า เฮามาอยู่นำเพิ่นน่ะ เฮาต้องกล้าปากกล้าเว้า แล้วก็ต้องกล้าถาม อาศัยเพิ่นนี่ได้เฮ็ดอยู่เฮ็ดกิน ข้าวน้ำซ้ำปลามันหยังกะนั่นกะมีหยังกะบอกกันเนาะ ตอนแรกก็คิดว่านั่น คิดว่าเพิ่นเซาแล้ว อ้ายเดียวเข้าไปคือเห็นนอนอยู่อู่หั้น พ่อเจ้าน่ะ เมา ฮะ เมาอยู่เนาะ บ่ ตอนข้อยเดียวเข้าไปเนี่ยเห็นเพิ่นอยู่อู่หั้น ข้อยคิดว่าเพิ่นเลิก เพิ่นเซาแหละ เพิ่นมื้ออื่นเพิ่นคือสิได้มาขึ้นเฮือนลูกอยู่ดอกว่ะ แล้วแต่ลาวบัด คำลาวบ่ส่วงกะว่า จักหน่อยลาวเมาแหละ ลาวมาแหละ ลาวสิเว้าไปเรื่อยๆหั้นนะ เว้ามันเป็นอันบ่งาม หาดพี่ ชัดมาฮอดพี่ งอมๆมาพี่ เจ้าอันนั้นเด้อ เจ้าอันล็อกไว้แล้วเด้อตัวนี้เด้อ ล็อกไว้ พยายามอย่าห้ามเปิดประตู ข้อยย้านลูกจะตกเฮือน แต่ เอ้ย น้องพี่น้องเนาะ อ่ะ พี่น้องเอ้ยเนาะ ก็ดีใจนำน้องเพิ่นอยู่พี่น้องเนาะ สิได้ขึ้นเฮือนใหม่ใส่ใหญ่เต็ม แล้วก็พื้นไฟมันหยังก็เรียบร้อย ความปลอดภัย ความปลอดภัยมันหยังก็เพิ่มขึ้นมาอีกจักหน่อยพี่น้อง พระเจ้าชุมเจ้าลงไปน่ะ ชันขึ้นไว้เด้อ เชื่อเด้อ ชันขึ้นไว้ มื้ออื่นนะ เฮาจั่งปูสาดลงพื้นมันก่อนเนาะ จั่งใดก็ประมาณนี้พี่น้อง คลิปนี้ก็ประมาณนี้ ถ้าว่าผิดพลาดประการใดก็ต้องกราบขอโทษขออภัยหลายๆ ดีใจนำน้องหมาอยู่ แล้วออกมาแล้วก็มีแต่ว่าเฮามาเริ่มต้นชีวิตใหม่ สิ่งเก่าๆปล่อยมันผ่านไป เริ่มต้นชีวิตใหม่ ประมาณนี้น้องหล่ะเนาะ สบายดี โดย พี่น้องเอ้ยเนาะ ประมาณนี้แหละพี่น้อง จั่งใดก็ ไปทางใดบัด ฮะ พี่น้องเอ้ย กะ FC เพิ่นก็ว่ามันที่นอนมันสิหดโต เฮาอันนั้นเถิงมื้ออื่นเพิ่นว่า ก็บ่เป็นหยังเนาะ มามื้อนี้ก็จั่งหาหน่อยก็ให้น้องเพิ่นชันขึ้น คลิปนี้ก็ประมาณนี้ก่อน ถ้าว่าผิดพลาดการใดก็ต้องกราบขอโทษขออภัยหลาย ขอกล่าวคำว่าสบายดี สบายดีเบิดสู่ผู้สู่คนเนาะ